아우 장작 패는 소리가 아주 이거지 이거지. 아름답네요. 이거지. 이거지. 아, 어우. 좋았어. 어우 나이스. 오우. 아이씨. 한 몇 년 산 사람 같네. 맞다고. 씨. 오우. 나이스. 나이스 샷. 야, 이거 운동되네. 이거를 곽동현이 봐야 되는데. 곽동현! 아이씨, 못 들은 척하네. 이제 모아놨으니까 요거. 몇 개만 좀 옮겨 놓을게 그러면. 예, 감사합니다, 형님. 야, 이거 이런 거 해야 되나, 이런 거? 따가워, 씨. 그만 까불고. 자, 이제 하이라이트. 이게 보니까 아까 한번 살짝 빡세게 해서 기를 낸 다음에 와, 그 길 내는 게 어렵구나. 곽동현이 보면 안 되는데. 나무를 잘못 고른 것 같은데. 자. 하나, 둘. 그래, 한 200번만 치면 될 것 같긴 한데. 그래, 네가 이기나 내가 이기나 해보자. 이거 상대 잘못 고른 것 같은데. 애들이 이렇게 각자 알아서 또 열심히 자기 일들 하는데 이 형이 이게 불을 펴줘야 될 텐데. 아씨. 잠깐만. 영화에서는 이런 거 잘 되던데? 이상하네. 아이씨. 나는 전문가다. 나는 전문가야. 이런 거 수없이 많이 해봤었잖아. 그치? 이거 큰일 났네. 고개를 해보자. 아이씨. 아이씨. You
멧돼지 마냥 각들기 싫으면 여기서는 실패조차 할 수 없으니 내 마음껏 실패하러 가는 겁니다. 아 잠깐만. 동이 형 아직도 장작 캐시는 거예요? 얼마나 캐려고 하시는 거야? 동현아, 예, 예, 너 형. 불 펴봤니? 불. 그게 쉽게 안 되죠, 형님. 제가 해본 버로는 말란다 다. 재밌죠. 뭔가 불쏘시개를 오오오 그래 동현아 오오오 그래 동현아 잘한다. 내가 한번 잘 살려볼게. 동이 형! 형, 장작 그만 패세요!